Jump to the gum, to the jump, jump to the gum, to the jump to the gum, 따뜻한 책방. 오, 완전 무대를 뒤집어 놓으셨다. 아, 너무 민망하네. Jump to the gum, to the dungeon. Jump to the gum, to the 따뜻한 우유. 따뜻한 책방. 이 이야기를 만들어 볼게요, 저희가. 옛날 토끼와 거북이가 살았어요. 토끼는 토끼 친구들에 비해 달리기가 굉장히 느린 편이었어요. 그렇지만 거북이는 거북이 친구들에 비해 굉장히 달리기가 빨랐어요. 약간... 거북이는 의기양양했죠. 의기양양. 너는 뭐 너네보다 빨라. 내 친구들한테. 그러다 이제 세상 물정을 모르는 이 거북이는 토끼라는 친구를 만났어요. 근데 토끼라는 친구는 너무 친구들한테 그 달리기를 지다 보니까 자존감이 낮아지기 시작했어요. 이제부터 이제 네가 지원하면 돼. 하지만 그 거북이는 사실 거북이가 아니었어요. 아, 거북이의 탈을 쓴 거북이 탈을 쓴 표범이었습니다. 무슨 아야 말이 되게 해야지. 아니, 현장이잖아. 아니 다시 어. 조금만 더 있다가 줄게. 그럼. 알았어. 나는 약간 산으로 가니까 정리를 해. 그래서 만나게 됐어요. 네. 토끼는 자존감이 너무 낮아져 있고 거북이는 자존감이 너무 높아져 있어. 그치. 너무 거북이 빠르고 토끼 느리니까. 너무 의기양양한 거북이는 토끼한테 너 뭔데? 너 달릴 줄은 아니? 오. 라고. 거북이가 토끼한테 도발을 했어요. 왜냐? 거북이는 거의 우물 안에 개구리였거든요. 아... 그치만 토끼는 그 얘기를 듣고 네. 아 토끼는 거북이를 모르는 상태이기 때문에 이 친구 달리기가 정말 빠른가? 나는 그래도 얘는 거북인데 거북이를 몰라. 처음 만난 거야 서로. 거북이 그래서, 존재를 몰라. 그래서 나는 내 친구들 중에서도 제일 느린데 이 친구도 나보다 빠른가? 하면서 점점 더 자괴감에 빠지긴 했죠. 그래서 토끼와 거북이는 경기를 하기로 했어요. 경기를 하기로 했어요. 레이스 시작이 된 토끼는 거죠. 토끼는 하기 싫었지만 거북이가 엄청난 딜을 했거든요. 무슨 딜을 했죠? 너 달리기도 느려 보이는데 나를 이긴다면 내가 있는 돈을 전부 다 줄지. 돈을 왜 줘? 내가 가진 돈을 다 주지. 라고 딜을 했어요. 네. 근데 그때 또 토끼는 여기서 내가 할게. 토끼는 재벌 2세였어요. 그래서 달리기가 느린 재벌 2세. 하지만 토끼는 달리기 시합을 걱정했지만 돈이 많았기 때문에 돈을 걸자 의기양양해졌어요. 그래서 그 돈을 걸었을 때 묶고 더블로 가 두 배를 걸기 시작했어요. 두 배를 걸기 시작했어요. 네. 그리고 거북이는 네. 달리기도 빨랐지만 네. 재벌 3세 거북이였어요. 재벌 3세 재벌 2세가 아니 묶고 더블? 묶고 또 더블로 가. 거북이는 꿀릴 게 없었어요. 꿀릴 게 없었어요. 네. 토끼는 그걸 듣고 어이가 없네. 참, 나 진짜 나한테 돈으로 승부를 걸어? 묶고 또 더블로 가. 거기서 거북이는 화가 머리 끝까지 났죠. 네. 토끼의 도발에 넘어간 거북이는 너가 그렇게 나온다 이거지? 올인! 올인! 배팅을 할 땐 인생을 걸어. 그러자 네. 토끼는 네. 참, 나 어이가 없네 진짜. 너 우리 할아버지 알아? 할아버지를 부르게 됐어요. 할아버지가 누구죠? 네. 이제 토끼계 이제 삼싱 회사를 가진 토끼계 삼싱 회사를 가진 이제 너 뭔데? 너 거북이 너 할아버지 뭐 하길래 재벌 3세야? 했습니다. 그때 할아버지가 이제 어떤 재벌이야? 아 재벌 3세야 했는데 이제 그 할아버지는 혹시 애플망고? 애플망고! 그 할아버지는 애플망고를 개발한 할아버지였어요. 아이고. 그래서 이제 토끼와 거북이는 서로 친해져서 그쵸 오순도순 잘 살았답니다. 네. 와. 아 이렇게 네. 또 저희가 창작 동화를 만들었습니다. 네, 아 굉장한 동화네요. 그치, 네. 그치. 이건 거의 출판해도 될 것 같은데 옛날에 토끼하고 거기서 올인 이런 거 올인 묶고 더블로. 참나 어이가 없네. 네가 하면 나한테 돈으로 덤벼? 부지런하게 더 이상 얘기하지 않도록 하겠습니다. 이 동화 교훈 있죠. 이 동화의 교훈은
인생은 한 방이다. 아름답다. 보이는 게 다 아니다. 한 방이다. 꽃보다 아름다워. 선택이다. 아름답다. 아름답다.